ప్రభు పేట శుభాలను తెలియజేస్తున్నాను. ఈ ఆగస్టు నెలలో దేవుడు ప్రవేశపెట్టిన దేవత దేవుడికి వందనాలు తెలియజేస్తున్నాను. ఈ ఆగస్టు నెలలో మొదటి ఆదివారం రోజున మనల్ని తన సజీవమైన రెక్కల క్రింద ఉంచి ఉన్నారంటే దేవత దేవుడికి ఇచ్చిన కృపను బట్టి దేవత దేవుడికి వందనాలు తెలియజేస్తున్నాను. గడిచిన 7 నెలలు దేవుడు తన సజీవమైన రెక్కల క్రింద కాశీ కాపాడి నిన్ను నన్ను కూడా భద్రపరిచి ఉన్నారంటే గనక దేవుడి యొక్క ఇచ్చిన తన ఉచితమైన కృప ద్వారానే మనకి కట్టబడిన బంధకాల నుండి మనకు కట్టబడిన శ్రమ నుండి దేవుడు నిలవబెట్టి తీసుకువచ్చిస్తున్నాడంటే గనక అనేక మంది ఈ రోజును చూడలేక, అనేక మంది ఈ దినాన్ని చూడలేక, చాలా మంది మనకన్నా గనులైన వారు, మనకన్నా చాలా డబ్బున్న వారు, తెలివైన వారు ఏమయ్యారని తెలుసా? కొంతమంది చనిపోయారు, కొంతమంది హాస్పిటల్ పాలయ్యారు. కానీ మనమైతే తన ఉచితమైన కృప ద్వారా ఈ ఆగస్టు నెలలో 8వ నెల మనల్ని దేవుడి చూడడానికి దేవుడి ఇచ్చిన కృపను బట్టి దేవాతి దేవుడికి వందనాలు తెలియజేస్తున్నాను. ఈ రోజున కూడా దేవుడి యొక్క వాక్యం జ్ఞానం చేసుకోవడానికి మనం చూసినట్లయితే కనుక మనల్ని రిలీజ్ చేస్తున్నాడు అనమాట. రిలీజ్ అంటే కనుక మనం చూసినట్లయితే కనుక మన సమస్త బంధకాల నుండి దేవుడు మనకి విడుదల కలగజేస్తున్నారనమాట. లోకంలో చాలా బంధకాలు ఉన్నాయి. మనల్ని బంధకాల్లో మనం కట్టేసి కూర్చోబెట్టి ఉన్నారనమాట. కూర్చోబెట్టి ఉన్నప్పటికీ కూడా దేవుడు నిన్ను నన్ను కూడా ప్రేమిస్తున్నాడు కాబట్టి దేవుడు ఏం చేస్తున్నాడో తెలుసా? ఆ బంధకాలన్నిటిలోండి మనల్ని విడుదల కలిగిస్తున్నాడు. బంధకం అన్నది మనం చూసినట్లయితే కనుక చాలా బంధకాలు ఉన్నాయి. మనం జ్ఞానం చేసినట్లయితే కనుక ఏ బంధకంలో కట్టబడి ఉన్నామంటే తెలుసా? వ్యాధులు అనే బంధకంలో మనం కట్టబడి ఉన్నాము. బాధలు అనే బంధకంలో మనము కట్టబడి ఉన్నాము. పాపం అనే బంధకంలో మనము కట్టబడి ఉన్నామని వాక్యము చెప్తూ వస్తున్నారు. అటువంటి బంధకాల నుండి దేవుడు మనల్ని విడుదల కలగ చేసి మనల్ని ఏమి చేస్తున్నాడంటే కనుక మనల్ని స్వతంత్రంగా దేవుడి దగ్గరికి రావడానికి దేవుడు కృప చూపిస్తున్నాడు అనమాట. ఈ ఆగస్టు నెలలో మనం చూసినట్లయితే కనుక ఆగస్టు 15వ తారీఖు మనం ఏం చేస్తాము అంటే కనుక ఇండియన్ ఇండిపెండెన్స్ డే కింద మనం సెలబ్రేషన్స్ చేసుకుంటూ వస్తూ ఉంటాం అనమాట. ఇండియన్ ఇండిపెండెన్స్ డే కింద మనం సెలబ్రేషన్ చేసుకుంటాం అనమాట. అంటే మన బ్రిటిష్ వాళ్ళు పాలించి ఉన్నారు కాబట్టి వాళ్ళు వెళ్ళిపోయి ఉన్నారని చెప్పి మనకి ఫ్రీడమ్ వచ్చిందని చెప్పి ఈ రోజున నీ ఫ్రీడమ్ ఏదైనా కావచ్చు, కానీ యేసయ్య కూడా నీకు ఫ్రీడమ్ ఇచ్చి ఉన్నారనమాట. ఆయన సిలువలో చనిపోవడం ద్వారా నీ బాధల నుండి, నీ కష్టాల నుండి దేవుడు నీకు ఫ్రీడమ్ ఇచ్చి ఉన్నారు. ఎటువంటి ఫ్రీడమ్ ఇచ్చి ఉన్నారంటే తెలుసా? తండ్రి దగ్గరికి స్వయంగా రానందుకు, యేసయ్య దగ్గరికి స్వయంగా రానందుకు యేసయ్య మనకి ఎలాగున్నారంటే తెలుసా? ఒక తండ్రి వలె ఉన్నారు కాబట్టి ఆయన దగ్గరికి రానందుకు మనకి ఒక ఫ్రీడమ్ ఇచ్చి ఉన్నారనమాట. యేసు రక్తము ఏం చేయబడుతుందో తెలుసా? నీ ప్రతి బంధకా నుండి విడుదల కలుగజేస్తుంది. నీ ప్రతి వ్యాధి నుండి విడుదల కలుగజేస్తుంది. నీ ప్రతి పాపం నుండి క్షమించి నిన్ను పరలోకం చేరుస్తుంది. రిలీజింగ్ చేస్తుంది అనమాట. యేసయ్య నిన్ను రిలీజ్ చేస్తున్నాడు. ఈరోజు మనం చూసినట్లయితే కనుక నా జీవితంలో గడిచిన 7 నెలలు భయంకరమైన శ్రమలో చూసాం, భయంకరమైన వ్యాధులు చూస్తాం, భయంకరమైన అన్ని కూడా మనం చూస్తూ ముందుకి వచ్చి ఉన్నాం అనమాట. ఈ ఆగస్టు నెలలో దేవుడు నిన్ను నన్ను కూడా సజీవంగా ఉంచాడంటే తెలుసా? నీ పట్ల నా పట్ల దేవుడు ఒక కార్యము జరిగించినందుకు దేవుడు ఆశపడుచున్నాడు. కానీ నువ్వు దేవుడి చిత్తాన్ని నువ్వు నెరవేర్చడానికి నువ్వు ఆశపడుచున్నావా? దేవుడిని నువ్వు నెరవేర్చినందుకు, దేవుడికి సమీపంగా ఉన్నందుకు నువ్వు ఇష్టపడుచున్నావా? నువ్వు ఇష్టపడినట్లయితే గనుక దేవాతి దేవుడు ఈ ఆగస్టు నెలలో మన జీవితాల్లో మంచి అద్భుత కార్యము జరిగించినందుకు దేవుడు ఇష్టపడుచు వస్తున్నాడు. దేవుడు నీతో నాతో కూడా ముఖాముఖిగా సూటిగా మాట్లాడుచున్నాడు. యేసు ప్రభువు మాట్లాడుచున్నారు కాబట్టి దేవుడికి ఇష్టంగా మనము దగ్గరికి వచ్చినట్లయితే కనుక మనల్ని రిలీజ్ చేసి దేవుడు ఇక అనేకమైన దినాలు, అనేకమైన సంవత్సరాలు దేవుడు మనకి ఇచ్చిస్తున్నారు. అయినప్పటికీ కూడా దేవుడు మనకి అటువంటి ఆశీర్వాదం కూడా దేవుడు ఇచ్చిస్తున్నారనమాట. దేవుడు ఎలాగిస్తున్నారంటే కనుక దేవుడి యొక్క బ్లెస్సింగ్ మనం చూసినట్లయితే కనుక చాలా విధాలుగా కనబడుతుంది.
వచ్చి వస్తున్నది. ఋషిని కూడా ఈ ఆగస్టు నెలలో దేవుడు మనందరినీ కూడా బహుగా దీవించాలని మరొకసారి మనం చేస్తున్నాను. మరొకసారి దేవుడు మనందరినీ కూడా దీవిస్తాడు. ఆమేన్.